హరే కృష్ణ హరే కృష్ణ అందరికీ లెవెల్ 2 భగవద్గీత యథాతథము ఈ కార్యక్రమంలో ఈరోజు మనము 4వ అధ్యాయంలో కొన్ని శ్లోకాలు నిన్నటి క్లాస్లో పూర్తి చేసుకోవడం జరిగింది. మిగిలినటువంటి దివ్య జ్ఞానము, దీనినే జ్ఞాన కర్మ సన్యాస యోగము అని కూడా పిలుస్తాము. ఈ అధ్యాయంలో ఉన్నటువంటి నిన్నటి క్లాస్లో చూసినటువంటి శ్లోకాల తర్వాత మిగిలినటువంటి శ్లోకాలను ఈరోజు అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఏదైతే మనం చూస్తూ ఉన్నామో ఇవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా మనం చూస్తూ ఉన్నటువంటి అంశము. భగవద్గీత యథాతథము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనలు ఏవైతే ఉన్నాయో వాటిని బేస్ చేసుకొని మనము వివరణ చూద్దాం. సో ఇక ఈ అధ్యాయంలో ఎలాగూ కొన్ని చూడడం జరిగింది. ఈరోజు ఈ క్లాస్ ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో ఎవరైనా ఫ్యూ పాయింట్స్ నిన్నటి వరకు చూసినటువంటి 21 శ్లోకాలు పూర్తి చేయడం జరిగింది నిన్నటి క్లాస్లో. వాటిని ఎవరైనా గుర్తు చేయగలిగే వారు ఉంటే డిజిటల్ హ్యాండ్ రైజ్ చేయండి, అవకాశం ఇద్దాం. హరే కృష్ణ. ప్రభుజీ సార్, మాతాజీ ఏం చూశారు నిన్నటి క్లాసులో? కొన్ని ఎవరైనా చెప్పగలనంటే హ్యాండ్స్ రైజ్ చేయవచ్చు. నిన్న విన్నటువంటిది అన్మ్యూట్ ఆప్షన్స్. హరే కృష్ణ. నిన్నటి క్లాసులో విన్నటువంటి వాటిని ఎవరైనా గుర్తు చేయగలరా? హరే కృష్ణ. సరళాదేవి మాతాజీ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ ప్రభుజీ. ఈ అధ్యాయంలో భగవానుడు ఏం చెప్తున్నాడంటే ప్రభుజీ, ఆ వివస్వానునికి ఈ యోగాన్ని, అంటే ఈ భగవద్గీత ఇది పరంపరగా వస్తూ ఉండే యోగం. ఇది వివస్వానునికి నేను కొన్ని సంవత్సరాల, కొన్ని యుగాల క్రితమే చెప్పాను. అది ఆయన మనువుకు చెప్పాడు, మనువు ఇక్ష్వాకునకు చెప్పాడు. ఇలా పరంపరలో వస్తూ వస్తూ ఇది మరుగున పడిపోయింది. తర్వాత ఇప్పుడు నీకు ఈ దివ్య జ్ఞానాన్ని
నా ప్రియ సఖుడివి నాకు శరణాగతి పొందినందువలన నీకు నేను చెప్తున్నాను అని ప్రారంభిస్తాడు ప్రభుజీ దీన్ని. హరే కృష్ణ మాతాజీ, హరే కృష్ణ. సో ముఖ్యంగా ఈ అధ్యాయంలో, అంటే ఈ అధ్యాయం పేరు దివ్య జ్ఞానము, అంటే ఆ భగవంతునికి సంబంధించినటువంటి భగవద్గీత జ్ఞానాన్ని ఈ అధ్యాయంలో ఆయన చెప్తూ ఉన్నారు. సో మొదట్లో ఆయన చెప్తారు, ఆ నశింపు లేనటువంటి శాశ్వతమైనటువంటి యోగ శాస్త్రాన్ని ఇప్పుడు మీకు చెప్పడమే కాదయ్యా, ఈ సృష్టి ప్రారంభంలోనే దీనిని నేను సూర్యదేవుడైనటువంటి వివస్వానునికి వివరించాను. వివస్వానుడేమో దాని మనువు, అంటే మానవ జాతి పిత అయినటువంటి మనువుకు చెప్పాడు. మనువు దానిని తిరిగి తన కుమారుడు అలాగే శిష్యుడు అయినటువంటి ఇక్ష్వాకునకు, ఆ శ్రీరామచంద్రుడు వచ్చినటువంటి సూర్యవంశంలోని ప్రముఖుడైనటువంటి ఇక్ష్వాకునికి చెప్పాడు అని చెప్పడం జరిగింది. సో ఆ విధంగా భగవద్గీత యొక్క ప్రాచీనత్వాన్ని ఇక్కడ మనకి భగవంతుడు తెలియచేయడం జరిగింది. వెంటనే అర్జునుడికి మరలా డౌట్ వచ్చేసి, ఎలా వీలైందయ్యా, మరి మనిద్దరమేమో ఇప్పుడు ఈ ద్వాపర యుగంలో వచ్చాము, మరి నీవేమో ఈ జ్ఞానాన్ని, ఈ దివ్యమైనటువంటి జ్ఞానాన్ని సృష్టి ప్రారంభంలోనే అర్జునుడికి తెలిపావు, ఎలా అంటే సూర్యుడికి తెలిపావు అంటున్నావు, అది ఎలా సాధ్యమవుతుంది అని అడుగుతాడు. అప్పుడు ఆ భగవంతుని యొక్క శాశ్వత తత్వాన్ని ఆయన తెలియచేస్తాడు. సో నీకు నాకు అనేకమైనటువంటి జన్మలు గడిచాయి, అవన్నీ నాకు గుర్తు ఉంటుంది, కానీ ఈ భౌతికమైనటువంటి దేహాన్ని పొందినటువంటి, అంటే భగవంతుని యొక్క దేహానికి మనకు దేహానికి తేడా ఉంటుంది. మనది అశాశ్వతంగా ఉండేటువంటిది, కానీ భగవంతుడిది సత్సిత్ ఆనందమైనటువంటి దేహము. సో కనుక ఆయన ఆ ఆత్మకు దేహానికి భిన్నం లేనటువంటి వాడుగా ఆయన వస్తాడు అని, ఆయన్ని మరి ఎవరు తెలుసుకోగలరు, తెలుసుకోవడం వల్ల కలిగేటువంటి లాభం ఏంటి అని, అలాగే మరి ఎప్పుడెప్పుడు ఆయన అవతారాలు తీసుకుంటూ ఉన్నారు అని చెప్తాడు. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానం అధర్మస్య తదాత్మానం సృజామ్యహం అని చెప్తాడు. అంటే ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మం క్షీణిస్తుందో, అధర్మం చాలా విస్తృతంగా పెరిగిపోతుందో, ఆయా సమయాలలో నేను నా అవతారాన్ని తీసుకుంటాను అని చెప్తున్నారు. మరి ఎందుకు నువ్వు అవతారాలు తీసుకుంటున్నావు అనేటువంటి దానికి కూడా ఆయన సమాధానం చెప్తారు. సాధువులను ఉద్ధరించడానికి, దుర్మార్గులను నశింప చేయడానికి, అలాగే ధర్మాన్ని తిరిగి నెలకొల్పడానికి అంటూ ఆయన చెప్తారు. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే అంటూ ఆయన చెప్పడం జరిగింది. సో ఆ విధంగా ఆయన యొక్క ఆ లీలలు, అలాగే మరి ఎవరు ఆయన్ని అర్థం చేసుకోగలరు అంటే ఆయన చెప్తారు, అంటే ఎవరైతే ఆసక్తి, భయము, క్రోధము వాటి నుండి ముక్తులవుతారో, ఆయన యందే సంపూర్ణమైన నిమగ్నమై ఉంటారో, వారు ఆయన్ని పరిపూర్ణంగా తెలుసుకోగలుగుతారు అని, అలాగే ఎవరెవరు ఏ విధంగా ఆయన్ని కోరుకుంటే ఆ విధంగా వారిని అనుగ్రహిస్తాను అని ఇంకా ఆయన చెప్తాడు. ఈ లోకంలో ఉండేటువంటి జనులందరూ కూడా కామ్యకర్మలలో త్వరగా విజయాన్ని సాధించాలి అనేటువంటి కారణంతో వివిధ దేవతలను పూజిస్తూ ఉన్నారు అని చెప్పారు. అలాగే ఇంకా ఈ వ్యవస్థలో ఉన్నటువంటి చాతుర్వర్ణ్యం ఏదైతే ఉందో దానికి నేనే, అంటే ఎవరెవరు గుణాలు ఏ విధంగా ఉంటాయో, వారు చేసేటువంటి కర్మలు ఏ విధంగా ఉంటాయో వాటిని ఆధారంగా చేసుకొని ఈ వ్యవస్థను, అంటే వ్యవస్థలో ఉండేటువంటి వారిని 4 వర్ణాలు ఏవైతే ఉన్నాయో ఆ 4 కూడా ఆయన ద్వారానే వచ్చినప్పటికీ మార్పు లేని వాడైనటువంటి కారణంగా దానికి ఆయన్ను అకర్తగా తెలుసుకోమని చెప్పడం జరుగుతూ ఉంటుంది. అలాగే ఇంకా చెప్తుంటారు ఆయన, అలాగే కర్మల గురించి, కర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి, వికర్మ అంటే ఏమిటి అనేటువంటి అంశాలను కూడా నేను తెలియచేస్తాను అర్జున అంటూ కర్మల గురించి చెప్తూ ఆ కర్మ విషయాలలో మనం ఇక్కడ చూస్తూ ఉన్నాం. చెప్తూ ఆయన చెప్తాడు, కర్మ ఫలము ఎడ ఆసక్తిని విడిచి నిత్య తృప్తుడు నిరాశ్రయుడును అయి ఉండేది అన్ని రకములైనటువంటి కర్మల యందులు ఆయన నియుక్తుడై ఉన్నప్పటికీ కూడా కామ్యకర్మలు చేయని వాడే అవుతాడు అంటూ తెలియచేయడం జరిగింది.
అలాగే నిన్నటి చివరి శ్లోకంలో చూసినటువంటి. సో అటువంటి అవగాహనతో కలిగి ఉన్నటువంటి వాడు అంటే ఏంటి, తన కర్మఫలాల పట్ల ఇక్కడ ఆసక్తిని వదిలి సర్వదా తృప్తి పడుతూ, అంటే తనకు లభించినటువంటి దానితోనే తృప్తి పడుతూ స్వతంత్రునిగా ఉంటూ, అతడు నానా ఉన్నట్లయితే అలా నానా రకాలైనటువంటి కర్మల్లో నెలకొన్నా కానీ ఎటువంటి కామ్యకర్మలు అతడు చేయకుండా ఉండేటువంటి వాడు అవుతాడు అని, అటువంటి అవగాహనతో ఉన్నటువంటి మనిషి పూర్ణంగా నియంత్రించబడిన మనోబుద్ధులతో ప్రవర్తిస్తూ తనకున్నటువంటి వాటిపైనే ఇక్కడ సౌమ్య భావాన్ని విడిచిపెట్టి కేవలం దేహ అవసరాల కొరకే పనిచేస్తూ ఉంటాడు అని, ఆ విధంగా వర్తించటం ద్వారా అతడు పాప ఫలముల నుండి, ఎందుకంటే ఆ బంధనాలు ఏవి కూడా, ఎందుకంటే అతడు తన యొక్క విద్యుక్త కర్మలనే అతడు ఆచరిస్తూ ఉండడం వల్ల ఎటువంటి బంధనాలకు అతడు ప్రభావితుడు కాకుండా ఉంటారు అని చూడడం జరిగింది నిన్నటి వరకు చూసినటువంటి అంశాలను. సో ఇక ఇవాళటి క్లాసులోని మొదటి శ్లోకంగా ఈ 22వ శ్లోకాన్ని ఒకసారి మనం చూసినట్లయితే ఆయన చెప్తూ ఉన్నారు ఈ విధంగా భగవంతుడు, యదృచ్ఛా లాభ సంతుష్టో ద్వంద్వాతీతో విమత్సరః సమసిద్ధావసిద్ధౌ చ కృత్వాపి న నిబధ్యంతే. సో ఆయన చెప్తున్నారు, యాదృచ్ఛికంగా లభించినటువంటి దానితో సంతుష్టుడగువాడును, ద్వంద్వాతీతుడు అయినటువంటి వాడు, అసూయ లేనటువంటి వాడు, జయ అపజయాలయందు స్థిరుడై ఉండేటువంటి వాడు అయినటువంటి మనుజుడు, అంటే మానవుడు ఆ కర్మలను వనరించుచున్నప్పుడు కూడా ఎన్నడూ కూడా బంధితుడు కాడు అని చెప్తారు. సాధారణంగా కర్మలు వికర్మలు బంధనాలను కలగజేస్తూ ఉండేటువంటివి. మరి కర్మ అనేటువంటిది సాధారణంగా శాస్త్ర నిబంధనల ప్రకారంగా మంగళకరంగా ఉండేటువంటి పనులు ఏవైతే ఉన్నాయో వాటిని కర్మలని చెప్తాం. అలాగే అమంగళకరమైనటువంటివి, ఇతరులకు ఇబ్బందికరంగా ఉండేటువంటివి కర్మలు ఏవైతే ఉన్నాయో అవి వికర్మలు. అటు కర్మల ద్వారా మనకి పుణ్యం లభిస్తూ ఉంటుంది, అవి కూడా బంధనాలను కలగజేస్తాయి. అంటే సుఖాలను అనుభవించడం, వాటి వల్ల కలిగేటువంటి సుఖాలు అంటే ఉన్నతమైనటువంటి లోకాలకు వెళ్ళడము, ఇంద్రలోకానికి, అంతకంటే ఉన్నతమైనటువంటి లోకాలకి, అక్కడ దేవతలు వారు అనుభవించేటువంటి సుఖాలు అనుభవించడం అంటే బంధమే అది కూడా. అలాగే వికర్మలు అంటే చెడు కర్మలు చేయకుండా అమంగళమైనటువంటి పనులు చేసినప్పుడు, సో వాటి ద్వారా కూడా అతడు బంధితుడవుతాడు. ఎందుకంటే తద్వారా లభించేటువంటి బంధనాలు ఏవైతే ఉన్నాయో వాటిని అనుభవించవలసిందే. అంటే అతమ లోకాలకు చేరడం జరుగుతూ ఉంటుంది. సో ఆ పాప పనుల వల్ల అతమ లోకాలకు చేరడం జరుగుతూ ఉంటుంది. సో కనుక ఇక ఎవరైతే తనకు యాదృచ్ఛంగా లభించినటువంటి దాంట్తోనే తనకు ఆ భగవంతుడు అనుగ్రహం ద్వారా మనకి ఇది లభించింది అనేటువంటి భావనతో ఉండి దానితో సంతృప్తి అయ్యి, ఈ ద్వంద్వాతీతుడు అంటే సుఖ దుఃఖాలు, లాభ నష్టాలు, మాన అవమానాలు అంటే ఈ ద్వంద్వాలు ఏవైతే ఉన్నాయో వాటికి అతీతుడుగా ఉండేవాడు. అంటే సుఖం కోసం కానీ, సుఖం వచ్చినప్పుడు ఇబ్బంది పడటం అంటే సంతోషంగా ఉండడము, లేదా కష్టం వచ్చినప్పుడు ఇబ్బందికరంగా ఫీల్ అవ్వడము, అలాంటివి కాకుండా అన్నిటినీ కూడా సమానంగా తీసుకోగలిగేటువంటి వాడు. అలాగే ఇతరులకు ఉంది నాకు లేదు అనేటువంటి అసూయ లేకుండా ఉండేటువంటి వాడు. అలాగే విజయమైన అపజయమైన సమానంగా తీసుకోగలిగేటువంటి వాళ్ళు కర్మలను చేస్తూ ఉన్నప్పటికీ కూడా అవి ఎన్నడూ కూడా అటువంటి కర్మలు అవి బంధితం కావు అని చెప్తున్నారు. అంటే అవి అకర్మలుగా ఉంటాయి. సాధారణంగా అటువంటి వారు భక్తి భావనలో ఉంటారు. భక్తి భావనలో ఉంటూ చేసేటువంటి కర్మలన్నీ కూడా అకర్మల కిందికి వస్తాయి. ఎటువంటి బంధనాలను కూడా అవి కలగజేయవు. సాధారణంగా మనము ఆలోచిస్తూ ఉన్నట్లయితే ఈ కృష్ణ భక్తి భావన కలిగినటువంటి వ్యక్తి తన యొక్క దేహ పోషణ కొరకైనా ఎక్కువగా ప్రయత్నించడు అని చెప్తుంటారు. ఎందుకంటే వచ్చేటువంటి అంటే తనకు చేసినటువంటి కర్మల ద్వారా తనకు వచ్చేటువంటి వాటితోనే, ఆ లాభాలతోనే అతడు తృప్తి పడుతూ ఉంటారు అని, అతడు లేని దానికోసం భిక్షమెత్తుకోవడం కానీ లేదా అప్పు చేయడం కానీ చేయకుండా ఉంటాడు అని, తన శక్తి మేరకు మాత్రమే అతడు
నీతిగా పనిచేస్తూ న్యాయమైనటువంటి స్వయం కృషితో లభించినటువంటి దానితో సంతృప్తి చెందుతారు అని చెప్తారు. సో అటువంటి కృష్ణ భక్తి భావనలో ఉండేటువంటి వాడు ఎప్పుడు కూడా ఈ భౌతికమైనటువంటి ద్వంద్వాలు ఏదైతే ఇంతకుముందు చెప్పుకున్నామో సుఖము దుఃఖము లాభాలు నష్టాలు అనేటువంటి వాటికి అతీతుడుగా ఉండి జయము అపజయాలు వంటి వాటికి కూడా అంటే వాటిని సమభావంతో స్వీకరిస్తూ ఉంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, గత సంగస్య ముక్తస్య జ్ఞానవస్థిత చేతసః యజ్ఞాయాచరత కర్మ సమగ్రం ప్రవిలీయతే. సో ఇంకా చెప్తున్నారు, ప్రకృతి త్రిగుణముల ఎడ అసంగుడై దివ్య జ్ఞానమునందు సంపూర్ణంగా స్థితుడైన మనిషి సర్వ కర్మల దివ్యత్వమునందే పూర్తిగా లీనమవుతాడు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ పూర్తిగా కృష్ణ భక్తి భావనలో ఉండేటువంటి మనిషి ఆ సకల ద్వంద్వాల నుండి ముక్తుడవుతాడు అని చెప్తున్నారు. ఇదైతే ఇక్కడ ప్రకృతి త్రిగుణాలు ఏవైతే ఉన్నాయో సత్వ రజో తమో గుణాలు వంటి వాటిని వదిలివేసి ఆ దివ్యమైనటువంటి జ్ఞానమునందు అంటే కృష్ణ భక్తి భావనలో కృష్ణ చైతన్యంలో ఉండేటువంటి సంపూర్ణంగా ఆ కృష్ణ భక్తి భావనలో ఉండేటువంటి మనిషి ఆ సర్వ కర్మల యొక్క దివ్యత్వం నందే పూర్తిగా లీనమవుతారు అని చెప్తారు. అంటే కర్మ యొక్క పూర్తి జ్ఞానంలోనే లీనమై ఉంటాడు. మరి అటువంటి వారు ఇక ఎప్పుడు నిరంతరము ఆ భగవంతుని యొక్క కృష్ణ భక్తి భావనలోనే ఉండిపోతారు అని చెప్తారు. ఇక ఈ భౌతిక సుఖాలకు ఏదైతే ఉన్నాయో వాటికి ఆ ప్రభావాలకు లోను కారు, ఆ ఇంద్రియ తృప్తికి లోను కాకుండా స్థిరంగా ఉంటారు అని తెలియచేస్తున్నారు. బ్రహ్మర్పణం బ్రహ్మహవి బ్రహ్మాగ్నౌ బ్రహ్మణాహుతం బ్రహ్మైవ తేన గంతవ్యం బ్రహ్మ కర్మ సమాధినా. సో ఇక్కడ బ్రహ్మ అంటే మొదటి బ్రహ్మార్పణం అంటున్నారు. ఇక్కడ అంటే ఆధ్యాత్మిక భావము కలిగినటువంటి అర్పణంలో బ్రహ్మార్పణం అంటే. అలాగే మరలా బ్రహ్మ అంటే బ్రహ్మము, హవి అంటే నెయ్యి, ఇక్కడ బ్రహ్మాగ్నౌ అంటే ఆధ్యాత్మికమైనటువంటి యజ్ఞాలలో అని అర్థం వస్తుంది. హుతం అంటే ఇక్కడ అర్పించబడినటువంటి, బ్రహ్మ మరలా అంటే ఆధ్యాత్మిక లోకం, బ్రహ్మ ఏవా అంటే నిశ్చయంగా, తేనా అంటే అతనిచే, గంతవ్యం అంటే పొందబడుతుంది. మరలా ఇక్కడ బ్రహ్మ అంటే ఆధ్యాత్మికము, కర్మ అంటే కర్మలలో, సమాధిన అంటే పూర్తిగా నిమగ్నం అవ్వడం. అంటే ఇక్కడ ఈ కృష్ణ భక్తి రసాభావన యందు సంపూర్ణంగా నిమగ్నమై ఉన్నటువంటి వారు, అంటే పూర్తిగా కృష్ణ చైతన్యంలో నిమగ్నమై ఉన్నటువంటి మానవులు భగవద్ధామమును తప్పక పొంది తీరుతారు అని చెప్తున్నారు. ఆ స్వీకరించినటువంటిది అలాగే అర్పింపబడేటువంటిది రెండును కూడా బ్రహ్మమే అయినటువంటి ఆధ్యాత్మిక కర్మల యందు అతడు తత్పరుడై ఉండటం చేత అందువలనే అతడు పూర్తిగా ఆ భగవద్ధామాన్ని తప్పగా చేరుతారు అని చెప్తున్నారు. అంటే ఆ భక్తి భావనలో ఏ కార్యాలు చేసినా కానీ చివరకు అది ఆధ్యాత్మిక లక్ష్యం వైపుకే నడిపిస్తూ ఉంటుంది అని ఈ శ్లోకం యొక్క భావం మనం తెలుసుకోవాలి. ఆ కృష్ణ భక్తి భావనలో నానా రకాలైనటువంటి కర్మలు ఉన్నాయి అని చెప్తుంటారు. సో మరి ఆ కృష్ణ భక్తి భావనలో చేసేటువంటి అన్ని కర్మలు కూడా ఆధ్యాత్మికమైనటువంటి ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి అంటే దోహదపడుతుంది అని చెప్తున్నారు. అంటే కృష్ణ భక్తి భావనలో నెలకొని ఉండడం ద్వారా నిరంతరము కూడా మనం చేసేటువంటి కర్మలన్నీ కూడా భగవత్ సంబంధంలో చేయడం ద్వారా, అంటే మనము స్వీకరించేటువంటిది అర్చేటువంటిది ఇక్కడ బ్రహ్మాగ్నౌ బ్రహ్మ
అర్పణం అని చెప్తున్నారు. మనము అంటే అర్పించేటువంటిది, ఆధ్యాత్మికంగా మనం అర్పించేటువంటిది, అలాగే మనం స్వీకరించేటువంటిది అన్నీ కూడా ఆ భగవంత్ సంబంధంలో ఉన్నప్పుడు ఖచ్చితంగా అతడు ఆ సంపూర్ణమైనటువంటి భక్తి రసభావన అంటే కృష్ణ చైతన్యంలో నిమగ్నమై ఉండడం కారణంగా అతడు ఆ భగవంతుని యొక్క దివ్యధామం, జనన మరణాలకు అతీతంగా ఉండేటువంటి, శాశ్వతంగా ఉండేటువంటి, ఇక మరలా తిరిగి అంటే సాధారణమైనటువంటి కర్మలలో నెలకొనేటువంటి వారు, భక్తి భావన కాకుండా సాధారణమైనటువంటి కర్మలలో నెలకొనేటువంటి వారు, వారు చేసినటువంటి కర్మలను అనుసరించి ఉన్నతమైనటువంటి లోకాలకు చేరుకోవడము, అక్కడ వారు చేసినటువంటి పుణ్యాలు అన్ని నశించిపోయిన తర్వాత తిరిగి మరలా భూలోకంలోకి రావడం. ఒకవేళ చెడు కర్మలు చేసినట్లయితే కింద అతమ లోకాలకు చేరడము, అక్కడ వారు చెడు కర్మలకు సంబంధించినటువంటి ఫలాలను అనుభవించడము, తిరిగి మరలా రావడం. సో కాబట్టి ఈ లోకాల్లో ఏ లోకంలో ఉన్నప్పటికీ కూడా తిరిగి మరలా రావాల్సినటువంటి జనన మరణాలు ఉండేటువంటి లోకాలే. కానీ ఆ భగవంతుని యొక్క దివ్యధామం ఏదైతే ఉందో ఆ భగవద్ధామము ఒకటి మాత్రమే శాశ్వతమైనది. అక్కడికి చేరుకున్నటువంటి వారు ముక్తులవుతారు. సో కనుకనే మనం సాధారణంగా ఉండేటువంటి జీవులందరూ కూడా బద్ధ జీవులు, ముక్త జీవులు అని పిలుస్తూ ఉంటుంటారు. సో మనము ఈ ఇంద్రియ తృప్తి కోసము, ఇంద్రియ విషయాలకు, ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి విషయాలకు లోనై మనము కర్మలను ఆచరిస్తూ ఉన్నంత కాలము కూడా మనము బద్ధజీవులమై ఉంటాం, బంధితులమై మనం చేసినటువంటి కర్మలను అనుసరించి నెక్స్ట్ జన్మలు పొందడం జరుగుతూ ఉంటుంటుంది. కానీ ఎవరైతే ఆ కృష్ణ భక్తి భావనలో ఉంటారో, ఆ భగవంతుణ్ణి నిరంతరము కూడా సేవిస్తూ ఉంటుంటారో, అటువంటి వారు తప్పక ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటారు అని తెలియజేస్తున్నారు. సో ఇంకా దైవమే వాపరై యజ్ఞం యోగినా పర్యుపాసతే బ్రహ్మాగ్న వపరే యజ్ఞం యజ్ఞే నైవోపజుహ్వతి. సో ఇంకా చెప్తున్నారు ఇక్కడ, దైవం ఏవా అంటే దేవతార్చనలో ఈ రకంగా ఉన్నటువంటి వారు, అపరే అంటే కొందరు, యజ్ఞం యజ్ఞాలు, యోగినః అంటే యోగులు, అలాగే పర్యుపాసతే చక్కగా పూజిస్తారు, బ్రహ్మ అంటే పరతత్వము అనేటువంటి, అగ్ని అంటే అగ్నిలో, అపరే అంటే మరికొందరు, యజ్ఞము యజ్ఞేన అంటే యజ్ఞం చే, ఏవా అంటే ఆ రకంగా, ఉపజుహ్వతి అంటే అర్చిస్తారు అని అర్థం. అంటే ఇక్కడ చెప్తున్నారు కొందరు యోగులు వివిధ యజ్ఞముల ద్వారా దేవతలను అంటే యజ్ఞాలను సమర్పించడం ద్వారా దేవతలను చక్కగా పూజిస్తారు అని చెప్తున్నారు. మరికొందరు పరబ్రహ్మము అనేటువంటి అగ్ని యందు హోమము చేయుదురు అని తెలియచేస్తున్నారు. అంటే ఇక్కడ ఆ కృష్ణ భక్తి భావనలో విధులను నిర్వహించడంలో నెలకొనేటువంటి వ్యక్తి పరిపూర్ణ యోగి లేదా ఉత్తమమైనటువంటి యోగి అని కూడా పిలువబడతారు. కానీ దేవతా అర్చనలో ఉండేటువంటి వారు కొంతమంది యజ్ఞాలను చేసి సుఖాలు పొందాలి అని, లేదా లాభాలు పొందాలి అని, లేదా కొన్ని భౌతికమైనటువంటి కోరికలను నెరవేర్చుకోవడానికి వారు యజ్ఞాలు చేస్తూ ఉంటుంటారు. అలా చేసే కొంతమంది చేస్తే, మరికొందరేమో ఆ పరబ్రహ్మము అనేటువంటి అగ్ని యందు హోమాన్ని చేస్తూ ఉన్నారు అని చెప్తూ ఉన్నారు. సో ఈ విధంగా ఆ దేవతా అర్చన చేయడము, అలాగే యజ్ఞ యాగాదులు చేయడం ద్వారా ఉన్నతమైనటువంటి స్థితులను పొందాలి అనేటువంటి భావనతో చేస్తూ ఉంటారు. తద్వారా వారు ఆ ఫలితాలను పొందుతారు. కానీ ఆ ఫలితాలు కూడా అశాశ్వతమైనవే అని చెప్తారు. ఎందుకంటే ఇక్కడ భక్తి భావన తప్ప ఏ విధంగా చేసేటువంటిది ఏది కూడా, ఇవన్నీ ఇక్కడ యజ్ఞాలు, తర్వాత ఇతర దేవతా అర్చన, ఇవన్నీ కూడా భౌతికమైనటువంటి విషయాలుగానే చెప్పబడుతూ ఉన్నాయి. సో ఆ దేవతల ద్వారా పొందేటువంటివన్నీ కూడా భగవంతుడి ద్వారా ఇవ్వబడేటువంటివి అయినప్పటికీ కూడా అవి అశాశ్వతమైనటువంటివి. సో అంటే మరలా ఆ పొందినటువంటి ఫలాలు తరిగిపోయేటువంటివి. కానీ కృష్ణ భక్తి భావనలో ఉన్నటువంటి వారు, కృష్ణ చైతన్యంలో ఉండేటువంటి వారు
ఖచ్చితంగా ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటారు అని తెలియజేస్తున్నారు. ఇంకా చెప్తున్నారు, శ్రోత్రాదినింద్రియాణ్యన్యే మాగ్నిషు జూహ్వతి శబ్దాదిన్ విషయానన్య ఇంద్రియాగ్నిషు జూహ్వతి. సో ఇంకా ఆయన చెప్తున్నారు, కొందరు అంటే నిష్ట కలిగినటువంటి బ్రహ్మచారులు కొందరు శ్రవణాది కార్యములను మరియు ఇంద్రియములను, అంటే ఇంద్రియములు అనేటువంటి ఆ మనో నిగ్రహం అనేటువంటి అగ్నియందు హోమం చేయగా, మరికొందరు ఆ నియమితులైనటువంటి గృహస్థులు ఇంద్రియార్థాలను ఇంద్రియములనేది అగ్నియందు అర్పిస్తారు అంటూ తెలియచేస్తున్నారు. అంటే ఇక్కడ ఆ నిష్ట కలిగినటువంటి బ్రహ్మచారులు అనేటువంటి కొందరు ఆ శ్రవణాది కార్యములను మరియు ఇంద్రియములు అనేటువంటి ఆ మనో నిగ్రహమును అనేటువంటి అగ్నియందు హోమం చేస్తారు. అంటే ఇక్కడ ఆ బ్రహ్మచారులుగా ఉండేటువంటి, సాధారణంగా మనకి మానవులు 4 ఆశ్రమ సభ్యులుగా ఉంటారు అని చెప్తారు. ఒకటి బ్రహ్మచారి, రెండవది గృహస్థుడు, 3 వానప్రస్థుడు, 4 సన్యాసి. అందులో ఆ బ్రహ్మచారి అనేటువంటి వారు ఎవరైతే ఉన్నారో వారు ఆ శ్రవణాది కార్యములనందు ఇంద్రియాలను ఆ మనోనిగ్రహాన్ని, మనస్సుని నిగ్రహించుకుని ఆ అగ్నిహోమం ఉంటారు అని, అంటే ఈ బ్రహ్మచారులు అనేటువంటి మనోనిగ్రహంను కలిగి ఉన్న వారుగా ఉంటారు అని చెప్తారు. అలాగే ఇక గృహస్థ ధర్మాన్ని ఆచరించేటువంటి వారు ఆ ఇంద్రియార్థాలను ఇంద్రియములు అనేటువంటి అగ్నియందు అర్పిస్తారు అని చెప్తూ ఉన్నారు. సో అంటే ఇక్కడ సాధారణంగా ఈ 4 ఆశ్రమ పద్ధతిలో, అంటే మానవుల్లో మనకు ఉండేటువంటి ఈ 4 ఆశ్రమాల్లో ఒక 100 సంవత్సరాలు జీవితకాలం అని అనుకున్నట్లయితే అందులో 25 సంవత్సరాల వరకు బ్రహ్మచారి అంటారు. ఆ తర్వాత 25 నుండి 50 వరకు కూడా గృహస్థ ధర్మము. ఆ తర్వాత 50 నుండి 50 తర్వాత ఉండేటువంటి 50 పైన ఉన్నటువంటి 75 వరకు కూడా వానప్రస్థుడు గాను, ఆ తర్వాత సన్యాసం, అన్నిటినీ కూడా వదిలివేసి సన్యాసంగా ఉండడము అనేటువంటిది మనకు ఉండేటువంటి 4 ఆశ్రమాల్లో అని చెప్తుంటారు. సో ఆ విధంగా ఎవరెవరు ఏ ఆశ్రమాల్లో ఉన్నప్పుడు వారు వాటిని సక్రమంగా నిర్వర్తించడం ద్వారా, అంటే ఎవరి విద్యుక్త ధర్మాలను వారు సక్రమంగా నిర్వర్తించినట్లయితే అదే యజ్ఞం అవుతుంది. ఆ యజ్ఞానికి సంతసించినటువంటి దేవతలు కావలసినవన్నిటిని కూడా సమర్పించడం జరుగుతూ ఉంటుంది. సో ఇది మనకు జంతువులకు మధ్య ఉండేటువంటి భేదం సాధారణంగా. ఎందుకంటే ఆ జంతువుల్లాగా ఇంద్రియ సుఖాన్ని భోగించడమే ఉద్దేశం కాదు ఇక్కడ. కొంతకాలం ఆ విధంగా ఉంటాము, మొదట మనోనిగ్రహంతో ఉండడము, ఆ గృహస్థంగా ఉన్నప్పుడు ఆ గృహస్థ ధర్మాన్ని ఆచరిస్తూ మనకి ఏవైతే ధర్మాలు ఉన్నాయో వాటిని మన యొక్క విద్యుక్త ధర్మాలను నెరవేర్చడము, ఆ తర్వాత వానప్రస్థ ధర్మము, ఆ తర్వాత సన్యాసంగా చెప్పబడేటువంటివి ఉన్నాయని చెప్తారు మనిషి. సో ఇంకా ఈ శ్లోకంలో చూసినట్లయితే సర్వాణీంద్రియా కర్మాణి ప్రాణ కర్మాణి చాపరే ఆత్మ సంయమ యోగాగ్నౌ జుహ్వతి జ్ఞానదీపితే. ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, ఇంద్రియ మనో నియమము ద్వారా ఆత్మానుభవమును సాధించగోరు ఇంక కొందరు ఇంద్రియ కర్మలను మరియు ప్రాణవాయువుల్ కర్మలను మనో నియమము అనేటువంటి అగ్నియందు ఆహుతులుగా అర్పిస్తారు అంటూ తెలియచేస్తున్నారు. అంటే ఇక్కడ ఆ మనస్సు ఇంద్రియాలను నిగ్రహించడం ద్వారా ఆత్మానుభూతి సాధించడంలో మరికొందరు ఇష్టాన్ని కలిగి ఉంటారు అని చెప్తారు. మరికొందరేమో సమస్త ఇంద్రియ కార్యాలను, ప్రాణవాయువులను, ఆ ప్రాణవాయువు కార్యాలు ఏదైతే ఉన్నాయో వాటిని మనోనిగ్రహం అనేటువంటి ఆహుతి చేస్తారు అని చెప్తున్నారు. ఇక్కడ దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చూసినట్లయితే వారు ఈ విధంగా వివరించడం జరిగింది. పతాంజలి
తయారు చేసినటువంటి యోగ పద్ధతి ఇక్కడ చెప్పబడింది అని చెప్తున్నారు. పతాంజలి యోగ సూత్రంలో ఆత్మ అంటే ప్రత్యాఘాత్మ అనేటువంటి లేదా పరాఘాత్మ అని పిలువబడుతుంది అని చెప్తున్నారు. ఆత్మ ఇంద్రియ భోగానికి అనురక్తమై ఉన్నంత వరకు కూడా పరాగాత్మగా పిలువబడిన అటువంటి ఇంద్రియ భోగము నుండి విడివడిన ప్రత్యాఘాత్మ అని పిలువబడుతుందని చెప్తారు. అంటే ఇక్కడ మనకి ఆ ఇంద్రియాలు మన కళ్ళకి కనిపించేటువంటి వాటిని, మన చెవులకు వినిపించేటువంటి వాటిని, మన నాలుకకు రుచి, అలాగే చర్మ స్పర్శ, చెవులు వినేటువంటివి, ఇవన్నీ కూడా ఆ ఇంద్రియాల భౌతికమైనటువంటి వాటిపైన అనురక్తిని కలిగి ఉన్నట్లయితే అది ప్రత్యాగాత్మకగా చెప్పబడుతుంది. వాటిని వదిలివేసినట్లయితే పరాగాత్మ అనేటువంటి విషయాన్ని చెప్తున్నారు. అలాగే ఇక మనకి ఆ యోగ విధానంలో మనకి 6వ అధ్యాయంలో మొదటి లెవెల్ 1లో చూసాం ధ్యాన యోగ పద్ధతిలో యమ, నియమ, ఆసన, ప్రాణాయామ, ధారణ, ధ్యానం, సమాధి స్థితి అనేటువంటి అష్టాంగ యోగ విధానాలు ఉంటాయి. సో ఆ విధంగా వాటన్నిటిని కూడా, ఈ ఇంద్రియాలన్నిటినీ కూడా నిగ్రహించి, ఆ ఇంద్రియ మనస్సు వాటన్నిటిని కూడా నిగ్రహించడంలో, ఆత్మానుభూతిలో ఇష్టాన్ని అంటే అనుభూతిని సాధించడంలో ఇష్టం కలిగినటువంటి వారు అన్ని ఇంద్రియ కర్మలను త్యజించి వేస్తారు అని చెప్తున్నారు. సో అటువంటి ఇక్కడ సాధారణంగా మన చెవి వినడానికి, అలాగే కళ్ళేమో చూడడానికి, ముక్కు వాసన చూడడానికి, నాలుక రుచి చూడడానికి, అలాగే చెయ్యి అంటే మనం ఈ చర్మం ఏదైతే ఉందో అది స్పర్శను పొందడానికి ఆ ఇంద్రియాలన్నీ కూడా వ్యవహరిస్తూ ఉంటాయి. అవన్నీ కూడా మన ఆత్మకి అన్యమై దాని ద్వారానే కార్యకలాపాలను చేస్తూ ఉంటుంటాయి. సో ఇక్కడ మరి ఇటువంటి కార్యకలాపాలన్నింటినీ కూడా నియంత్రించగలిగినటువంటి వారు, అలా నియంత్రించడం ద్వారా మన మనసుని మన యొక్క ఆధీనంలో ఉంచుకోవచ్చు అని చెప్తుంటారు. సో ఇంకా చూస్తున్నట్లయితే ద్రవ్య యజ్ఞాస్తపో యజ్ఞ యోగ యజ్ఞాస్తతాపరే స్వాధ్యాయ జ్ఞాన యజ్ఞాచ్చ యతయ సంసిత వ్రతాః. సో ఇంకా ఈ విధంగా తెలియచేస్తున్నారు. కఠిన వ్రతాలను చేపట్టి కొందరు తమ సంపత్తిని అర్పించటము ద్వారా మరియు మరికొందరు తీవ్ర తపస్సులు చేయడం ద్వారా అష్టాంగ యోగ పద్ధతిని పాటించడము ద్వారా దివ్య జ్ఞాన పురోగతికై వేదాధ్యాయం అనుసరించుట ద్వారా జ్ఞానవంతులవుతారు అని చెప్తున్నారు. ముఖ్యంగా ఈ శ్లోకంలో ఎలా జ్ఞానాన్ని పొందడానికి ప్రయత్నం చేస్తారు అనేటువంటి, జ్ఞానాన్ని పొందడానికి చేసేటువంటి ప్రయత్నాలు వివిధ రకాలైనటువంటి పద్ధతుల్లోనైనా తెలియచేస్తూ ఉన్నారు ఇక్కడ. అంటే ఎలా జ్ఞానవంతులు అవుతారు అనేటువంటి విషయాన్ని తెలియచేస్తున్నారు. అంటే యజ్ఞాలను వివిధ భాగాలలో చేయడం ద్వారా తమ యొక్క సంపత్తులను నానా రకాలైనటువంటి దానాల రూపంలో ఆహుతి చేసేటువంటి మానవులు ఉన్నారు అని చెప్తుంటారు. సో ఇక్కడ తన సంపాదనలను వివిధ రకాలుగా యజ్ఞయాగాదులకు అంటే ధర్మశాలలకు, అన్నక్షేత్రాలకు, వివిధ వాటికి ఇచ్చేటువంటి వారు ఉంటుంటారు. సో కాబట్టి తమ సంపత్తిని అర్పించడం ద్వారా వారు జ్ఞానాన్ని పొందడానికి ప్రయత్నం చేస్తారు అని, మరికొందరేమో తీవ్రమైనటువంటి తపస్సులు చేయడం ద్వారా, సో ఇంకా కొందరు ఇక అష్టాంగ యోగ పద్ధతి ఇంతకుముందు చెప్పుకున్నట్లు యమ, నియమ, ఆసన, ప్రాణాయామ, ధారణ, ధ్యాన, సమాధి స్థితి అనేటువంటి ఆ విధంగా వివిధ పద్ధతుల ద్వారా జ్ఞానాన్ని పొంది దానికి వారు దివ్య జ్ఞాన పురోగతి కోసం, మరికొందరేమో ఆ దివ్య జ్ఞానాన్ని పొందడానికి వేదాలను అధ్యయనం చేయడం ద్వారా వారు ఆ జ్ఞానాన్ని పొందడానికి ప్రయత్నం చేస్తూ ఉంటుంటారు అని చెప్తారు. కానీ వీటన్నిటి యొక్క అంతిమ గమ్యం భక్తి యోగం. వివిధ రకాలైనటువంటి యోగ పద్ధతులలో కర్మయోగము, ధ్యాన యోగము,
అష్టాంగ యోగము, జ్ఞాన యోగము అనేటువంటి వీటన్నిటికి యొక్క అంతిమ గమ్యము భక్తి యోగానికి దారి తీసేటువంటిది. సో కాబట్టి భక్తి యోగంలో నిమగ్నం అవ్వడం ద్వారా ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవచ్చు. సో ఈ విధంగా వివిధ రకాలుగా ఎలా జ్ఞానవంతులు అవుతారనేటువంటి విషయాన్ని ఈ శ్లోకంలో ఆయన మనకి తెలియచేయడం జరుగుతుంది. సో ఇంకా చెప్తున్నారు, అపానే జుహ్వతి ప్రాణం ప్రాణే పానం తథా పరే ప్రాణాపాన గతిరుద్ధ్వా ప్రాణాయామ పరాయణాః అపరే నియతే హార ప్రాణాన్ ప్రాణేషు జుహ్వతి. ఇక్కడ ఈ విధంగా తెలియచేస్తున్నారు, ప్రాణాయామము ద్వారా సమాధి యందు నిలవగోరు ఇంక కొందరు ప్రాణమును అపానమునందు మరియు అపానమును ప్రాణమునందు అర్పించడానికి యత్నించి శ్వాసను సంపూర్ణంగా బంధించి అంత్యమున సమాధి లగ్నమగుదురు. మరికొందరు ఆహారమును నియమించి ప్రాణవాయువునందే యజ్ఞంగా అర్పింతురు అంటూ, సో ఇంకా ఆ జ్ఞానాన్ని పొందడానికి ఉండేటువంటి వివిధ రకాలైనటువంటి పద్ధతులను మరికొన్నింటిని ఇక్కడ తెలియచేస్తూ ఉన్నారు. అంటే ఇక్కడ సమాధిలో నిలవడానికి, అంటే పూర్తి స్థాయిలో ఆ భగవంతునికి సమర్పించుకునేటువంటి స్థితికి నిలవడానికి ఆ ప్రాణాయామ పద్ధతి పట్ల మొగ్గు చూపేవారు ఇంకా కొందరు ఉంటారు అని చెప్తున్నారు. సో మరి అటువంటి వారు ఆ ప్రాణవాయువును అపానవాయువులో, అంటే ఉచ్ఛ్వాస నిశ్వాసలను, అలాగే అపానవాయువు ప్రాణవాయువులో అర్పించడాన్ని సాధనం చేస్తారు. అంటే ప్రాణాయామం శ్వాస పైన నియంత్రణ చేసుకోవడం, ఆ శ్వాసక్రియను నియంత్రించేటువంటి ఆ పద్ధతే ప్రాణాయామం అని చెప్తారు. సో ఇక ఆ పద్ధతిలో ఇక్కడ ఆదిలో ఇది నానా రకాలు ఆసనాల ద్వారా హఠయోగ పద్ధతిని ఆచరించబడుతుంది అని, ఈ పద్ధతులన్నీ కూడా ఇంద్రియ నిగ్రహానికి, ఆధ్యాత్మిక అనుభూతిలో ప్రగతికి సిఫార్సు చేయబడినవి అని చెప్తారు. ఏ పద్ధతి చేసినా ఆధ్యాత్మికంగా అంటే భక్తి యోగంలో నిమగ్నం అవ్వడానికి వీటన్నిటినీ కూడా ఇక్కడ ఇది ప్రాణాయామం చేసాం. అంటే శ్వాసను నియంత్రించుకోవాలి మొదట. ఆ శ్వాసను నియంత్రించుకోవడం ద్వారా నెక్స్ట్ ధారణం, అంటే ఆ ఇంద్రియాలన్నింటినీ కూడా నిగ్రహించుకోగలగడం. ఎందుకంటే మనం చూసినవి కళ్ళకి కనిపించగానే అన్ని పొందాలి అనిపిస్తూ ఉంటుంటుంది. ఒకవేళ చెవులకు ఏదైనా వినగానే దాన్ని, అలాగే నాలుకకి ఏదైనా రుచి కలిగించగానే తీసుకోవాలనిపిస్తుంది. సో అలా వాటన్నిటినీ కూడా వదిలివేసి ఆ తర్వాత భగవంతుని నామాన్ని నిరంతరం జపించడము ధ్యానం. ఆ తర్వాత ఆ ధ్యానము ద్వారా సమాధి స్థితిలో లగ్నం అవుతారు అని చెప్తారు. సో దీని కొరకు మరికొంతమంది ఏమో ఆహారాన్ని కూడా నియంత్రించి ఆ ప్రాణవాయువు, అంటే మరలా ఆ ప్రాణవాయువునందు అపానవాయువుని సమర్పించడం ద్వారా కూడా వారు కూడా, అంటే మరలా ప్రాణాయామం ద్వారా ఆ భగవంతుని, అంటే భక్తియుతమైనటువంటి దివ్య జ్ఞానాన్ని పొందడానికి వారు ప్రయత్నం చేస్తూ ఉంటారు అని చెప్తున్నారు. సర్వేప్యతే యజ్ఞవిదో యజ్ఞక్షిపిత కల్మషాః యజ్ఞశిష్టామృతభుజో యాంతి బ్రహ్మ సనాతనం. సో ఇక్కడ సర్వే అంటే అందరూ, అపి అంటే బాహ్యానికి భిన్నంగా ఉన్నటువంటి, ఏతే అంటే ఈ యజ్ఞ విదః అంటే యజ్ఞ నిర్వహణను ఉద్దేశించి, అంటే ఇక్కడ యజ్ఞం యొక్క అర్థాన్ని ఎరిగినటువంటి వారు, అంటే యజ్ఞం యొక్క ప్రయోజనం ఎరిగిన ఈ కర్తలందరూ, అంటే ఈ పనులు చేసేటువంటి వారందరూ పాప ఫలముల నుండి శుద్ధిపడి యజ్ఞ ఫలములు అనేటువంటి అమృతమును ఆస్వాదించినందున నిత్యమైన భగవద్ధామము వైపునకు పురోగమిస్తారు. అంటే ఈ విధానాలన్నీ కూడా, ఏదైతే పద్ధతులు ఉన్నాయో ఆ పద్ధతులన్నీ కూడా ఆ భగవద్ధామం, ఆ చేసేటువంటి యజ్ఞాలు, తపస్సులు, దానాలు, ధ్యానము,
వీటన్నింటి ద్వారా కూడా లభించేటువంటి ఆ యజ్ఞ ఫలాలు ఏవైతే ఉన్నాయో అవి ఆ నిత్యమైనటువంటి భగవద్ధామం వైపుకు పురోగమించడానికి అవి దోహదపడేవిగా చెప్తూ ఉన్నారు. అంటే ఇక్కడ వివిధ రకాలైనటువంటి యజ్ఞాలు అంటే సంపత్తులను అర్పించడము, వేదాలను అధ్యయనం చేయడము, లేదా తాత్వికమైనటువంటి గ్రంథాలను యొక్క అధ్యయనం చేయడము, యోగ విధానము, ఇవన్నీ కూడా ఆ భగవద్ధామాన్ని చేరుకోవడానికి ఒక స్టెప్స్ లాంటివిగా చెప్తూ ఉన్నారు. అంటే వివిధ రకాలైనటువంటి యోగ విధానాలన్నీ కూడా ఆ భగవంతుని చేరుకోవడానికి, అంటే ఆ భగవద్ధామం చేరుకోవడానికి ఒక స్టెప్స్ లాగా ఉపయోగపడేటువంటివి, ఒక బేసిక్స్ లాగా ఉపయోగపడేవి అని ఇక్కడ తెలియచేయడం జరుగుతూ ఉంటుంది. సో ఇంకా చెప్తున్నారు, నాయం లోకోస్త్య యజ్ఞస్య కుతోన్య కురు సత్తమా. కురు సత్తమ అంటే ఇక్కడ ఓ కురు వంశ శ్రేష్ఠుడా అని చెప్తున్నారు. ఓ కురు వంశ శ్రేష్ఠుడా, యజ్ఞము లేకుండా మనిషి ఈ లోకంలో లేదా జీవితంలో, అంటే ఈ జీవితంలో ఏనాడు సుఖంగా జీవించలేడు అని చెప్తున్నారు. యజ్ఞము నిర్వహించకుండా, అంటే యజ్ఞాలను ఆచరించకుండా, అంటే మన కర్తవ్యాలను మనం సక్రమంగా నిర్వర్తించకుండా ఎవరునూ ఈ లోకంలో కానీ లేదా ఈ జన్మ యందు కానీ ఆనందంగా జీవింపలేరు అని చెప్తున్నారు. అట్టి ఎడ తర్వాత జన్మను గురించి వేరుగా చెప్పవలసినటువంటిది ఏముంది అని చెప్తున్నారు. అంటే ఇక్కడ మనం తెలుసుకోవలసినటువంటి అంశం ఏంటంటే, మనిషి ఎటువంటి అస్తిత్వ రూపంలో ఉన్నప్పటికీ కూడా తన యొక్క నిజస్థితిని గురించి తప్పక ఎరగని వాడై అంటే అయి ఉంటారు అని చెప్తూ ఉన్నారు. ఇంకో రకంగా చెప్పాలంటే, ఈ భౌతిక జగత్తులో అస్తిత్వము పాప జన్మలు అనేటువంటి ఫలాల వలన కలుగుతూ ఉంటుంది అని చెప్తారు. సో మనం చేసినటువంటి కర్మ ఫలాలను అనుసరించి మంచి కర్మలను ఆచరించడం ద్వారా ఉన్నతమైనటువంటి జన్మలు ఈ సృష్టిలో 84 లక్షల జీవజాతులుగా ఉన్నాయని చెప్తారు. సో జ్ఞానము ద్వారా, జ్ఞానాన్ని పెంపొందించుకోవడం ద్వారా ఉన్నతమైనటువంటి జన్మలు పొందడము, అజ్ఞానంలో ఉండడము అంటే పాపకర్మలను ఆచరించడం ద్వారా పాపమైనటువంటి జీవనానికి కారణమైనటువంటి జీవులలో, ఈ సృష్టిలో ఉన్నటువంటి జీవులలో జలచరాలుగా ఉండేటువంటివి అతమ జన్మలుగా ఉండేటువంటి జీవులు అని చెప్తారు. మానవులమైనటువంటి మనము ఉన్నతమైనటువంటి స్థితి. ఈ మానవ జన్మ లభించినప్పుడే ఈ జన్మను సక్రమంగా ఉపయోగించుకొని ఆధ్యాత్మికంగా వృద్ధి చెందడము ద్వారా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటాము అని చెప్తారు. ఎందుకంటే ప్రతి జీవుడు కూడా ఈ సృష్టిలో, ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి ప్రతి జీవుడు కూడా ఆ భగవంతుని యొక్క సేవకుడు. ఆ భగవంతుని సేవించడానికి నిర్దేశించబడినటువంటిదే ఈ అవకాశం. అందులోనూ మానవ జన్మలో మిగిలిన జీవుల కంటే కూడా ఉన్నతమైనటువంటి జన్మగా భగవంతుని గురించి అవగాహన చేసుకుని, ఆధ్యాత్మిక గ్రంథాలను అవగాహన చేసుకుని ఉన్నతమైనటువంటి స్థితికి చేరుకోగలిగేటువంటిది. అందుకే చెప్తున్నారు, ఈ జన్మలో ఉండగా ఎవరైతే యజ్ఞాన్ని నిర్వహించకుండా ఉంటారో, అంటే తన యొక్క కర్తవ్యాలను సక్రమంగా, ఏమిటి మరి కర్తవ్యము? కృష్ణ భక్తి భావనలో ఉండడము, ఆ భగవంతునికి సేవకుడుగా ఉండడం, ఆ భగవంతుని నిరంతరము ధ్యానిస్తూ ఉండడం. మరి ఆ విధమైనటువంటి భావనలలో లేకుండే ఉండేవారు ఈ లోకంలోనే, ఈ జన్మలో కానీ వారు ఆనందంగా జీవించడం. అంటే మనము పొందేటువంటి ఈ భౌతికమైనటువంటి సంపదల ద్వారా మనం పొందేటువంటిది అది ఆనందం కాదు, తాత్కాలికమైనటువంటి సుఖాలు. ఏది కూడా శాశ్వతమైన, ఈ జన్మే శాశ్వతమైనటువంటిది కాదు. మనం ఏదో సంపాదించుకుంటాం, మనకు దగ్గర మనం కూడబెట్టుకున్నది ఏది మన దగ్గర ఉండదని తెలుసు, అయినా మనం అన్ని వాటిని కూడబెట్టుకోవడానికి ప్రయత్నం చేస్తూ ఉంటుంటాం. సో అటువంటి ఇక్కడ అవన్నీ కూడా అశాశ్వతమైనవి. సో ఏది ఈ అశాశ్వతమైనటువంటి వాటిని పొందడానికి ప్రయత్నం చేసేటువంటి వారు ఎవ్వరూ కూడా ఆనందంగా జీవించలేరు అని చెప్తారు. ఆనందము అంటే ఆ భగవంతుని యొక్క ధామంలో, ఆ భగవంతుని యొక్క సాంగత్వంలో జనన మరణాలకు అతీతంగా ఉండేటువంటి దాన్ని పొందగలిగినప్పుడు అది ఆనందము. ఆ భగవంతుని యొక్క సాంగత్వంలో, ఆ భగవంతునితో ఉండి ఆ భగవంతునికి సేవ చేస్తూ పొందేటువంటిది ఆనందం అవుతుంది. అది శాశ్వతమైనటువంటి ఆనందము ఆ గోలోకంలో మనకి లభించేటువంటి. సో ఇంకా చెప్తున్నాను,
ఏవం బహువిధా యజ్ఞ వితతా బ్రహ్మణో ముఖే కర్మజాన్ విద్దితాన్ సర్వాన్ ఏవం జ్ఞాత్వా విమోక్ష్యసే. సో ఇంకా ఆయన చెప్తున్నారు, ఈ వివిధ యజ్ఞములన్నీయును వేదముల చేత ఆమోదింపబడినవి మరియు అవన్నీ వివిధ కర్మల నుండి ఉద్భవించినవి. వానిని యథార్థ రూపములో ఎరుగుట ద్వారా నీవు ముక్తిని పొందగలుగుతావు అంటూ చెప్తున్నారు. సో ఇంతకుముందు చెప్పినట్లుగా వివిధ రకాలైనటువంటి కర్తలకు తగినట్లుగా, అంటే వాటిని చేసేటువంటి వాడు కర్త, అంటే ఆ కర్మలను ఆచరించేటువంటి వాడు, ఆ కర్తలకు తగినట్లుగా వివిధ రకాలైనటువంటి యజ్ఞాలు వేదాలలో పేర్కొనబడ్డాయి అని చెప్తున్నారు. మానవులు దేహభావంతో ఎంతో లోతుగా ఆకర్షితులైనటువంటి కారణంగా మనిషి దేహంతోనే మనసుతోనో లేదా బుద్ధితోనో కర్మ చేయగలిగే రీతిలో యజ్ఞాలు ఏర్పాటు చేయబడ్డాయి అని చెప్తారు. అవన్నీ కూడా చివరకు దేహం నుండి ముక్తిని పొందడానికి చెప్పబడ్డవే అని. సో ఇక్కడ ఆ భగవంతుడి చేత ధ్రువపరచబడినటువంటిది ఈ శ్లోకంలో చెప్పబడినటువంటి అంశం. సో ఇంకా చెప్తున్నారు, శ్రేయాన్ ద్రవ్యమయాధ్యజ్ఞాత్ జ్ఞాన యజ్ఞ పరంతప సర్వం కర్మాఖిలం పార్థ జ్ఞానే పరిసమాప్యతే. సో ఇంకా ఆయన చెప్తున్నారు, ఓ శత్రువులను లోబర్చుకునేవాడా, ఓ శత్రుంజయుడా. పరంతప అంటే శత్రువులను తప్పింపచేసేటువంటి వాడు, ఇక్కడ పరంతప అని అంటున్నారు. సో ఓ శత్రువులను తప్పింపజేసేటువంటి వాడా, యాంత్రికంగా ద్రవ్యంతో చేసేటువంటి యజ్ఞము కన్నా జ్ఞానంతో చేసేటువంటి యజ్ఞము ఎంతో శ్రేష్టమైనది. ఏదేమైనా ఓ పార్థ, అన్ని యజ్ఞ కర్మలు జ్ఞానమునందే పరిసమాప్తమవుతాయి అంటూ తెలియచేస్తున్నారు. అంటే ఇక్కడ ఆ పూర్తి జ్ఞానస్థితికి చేరుకొని తరువాతి భౌతిక క్లేశాలు, భౌతికమైనటువంటి కష్టాల నుండి విడుదల పొంది చివరికి ఆ భగవంతుని దివ్యమైనటువంటి ఆ ప్రేమయుత సేవలో, అంటే కృష్ణ భక్తి భావనలో నెలకొనడమే సమస్త యజ్ఞాల యొక్క ఉద్దేశ్యము అని చెప్తున్నారు. అయినా నానా రకాలైనటువంటి యజ్ఞాలను గురించి ఒక రహస్యము ఉన్నది అని చెప్తారు. అదే ఆ రహస్యము మనిషి తప్పక తెలుసుకోవాలి. యజ్ఞాలు ఒక్కొక్కప్పుడు కర్త యొక్క ప్రత్యేకమైనటువంటి శ్రద్ధను బట్టి వివిధ రూపాలను పొందుతూ ఉంటాయి అని చెప్తున్నారు. సో అందుకే ఇక్కడ యాంత్రికమైనటువంటి ద్రవ్యంతో చేసేటువంటి యజ్ఞం, అంటే మనిషి ఇక్కడ ద్రవ్య పదార్థాలతో చేసేటువంటి, భౌతికమైనటువంటి పదార్థాలతో చేసేటువంటి యజ్ఞము కంటే కూడా ఆ జ్ఞానము ద్వారా, అంటే తెలుసుకుని చేసేటువంటి యజ్ఞం ఏదైతే ఉందో అది శ్రేష్టమైనటువంటిది అని చెప్తూ ఉన్నారు. సో కాబట్టి ఈ అన్నీ కూడా ఏ విధంగా చేసినా అన్నీ కూడా ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి, ఆ భగవంతుని సాంగత్యంలో ఉండడానికి తెలుసుకోగలిగేటువంటి జ్ఞానమందే పరిసమాప్తమవుతూ ఉన్నాయి అని తెలియజేస్తున్నారు. ఇంకా మరి ఆ జ్ఞానాన్ని ఎలా పొందాలి అనేటువంటి దానికి ఇక్కడ ఆ భగవంతుడు తెలియచేస్తున్నారు. తద్విద్ధి ప్రాణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. ఇక్కడ చెప్తున్నారు తద్విద్ధి ప్రాణిపాతేన, అంటే ఆ వివిధ యజ్ఞాల యొక్క జ్ఞానమును తెలుసుకోవడము గురువు దగ్గరకు వెళ్ళడము ద్వారా, అలాగే పరిప్రశ్నేన సేవయ, ఆయనని వినయంతో ప్రశ్నలు అడుగుతూ ఆయనకి సేవ చేయాలి అని చెప్తున్నారు. అలా చేయడం ద్వారా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞాని తత్వదర్శినః, అటువంటి జ్ఞాని నీకు జ్ఞానోపదేశం చేయగలుగుతాడు. ఉపదేక్ష్యంతి తే జ్ఞానం అంటే జ్ఞానోపదేశం చేయగలుగుతాడు. ఎందుకంటే జ్ఞానిన తత్వదర్శినః
మరి అటువంటి జ్ఞాని స్వయంగా యథార్థాన్ని అతడు దర్శించినటువంటి వాడు అని చెప్తున్నాను. సో అందుకే ఇక్కడ చెప్తున్నారు, ఆ జ్ఞానాన్ని పొందడానికి ఒక గురువుని చేరి సత్యాన్ని నేర్చుకోవడానికి యత్నించము అని, వినయంతో ఆయనని ప్రశ్నలు అడుగుతూ ఆయనకు సేవ చేయుము అని చెప్తున్నారు. మరి అటువంటి జ్ఞాని అంటే ఆ గురువు ఎవరైతే ఉన్నారో నీకు జ్ఞానోపదేశం చేయగలడు, ఎందుకంటే అతను స్వయంగా యథార్థాన్ని దర్శించినటువంటి వాడు అని చెప్తున్నారు. సో ఇక్కడ ఆ ఆధ్యాత్మిక అనుభూతి మార్గం ఏదైతే ఉందో అది ఖచ్చితంగా కఠినమైనటువంటిదే. సో కాబట్టి దాన్ని పొందడానికి ప్రారంభంలో ఆ గురు పరంపరలో ఉన్నటువంటి ఒక ప్రామాణికమైనటువంటి గురువు దగ్గరకు వెళ్ళి ఆయనని వినయంతో ప్రశ్నలు అడుగుతూ ఆయనకు సేవలు చేస్తూ ఉండాలి అని ఆ భగవానుడు ఇక్కడ తెలియచేస్తున్నటువంటి అంశము. అలా ఆ గురువుని అంటే పరంపరలో ఉన్నటువంటి గురువు తాను యథార్థాన్ని దర్శించినట్టు, అంటే యథార్థం ఏమిటి ఇక్కడ, మరి ఆ భగవంతుడు ఏంటి, భగవంతుని యొక్క విషయాలు ఏంటి, ఆ భగవంతుని లీలలు ఏమిటి అనేటువంటి విషయాన్ని దర్శించినటువంటి వాడు. సో అటువంటి దర్శనం ఆత్మదర్శి అయినటువంటి ఆ గురువు నీకు జ్ఞానోపదేశం చేయగలుగుతాడు అని చెప్తున్నాడు. సో మరి ఇక్కడ ఈ పరంపరా సిద్ధాంతంలో మనకి కృష్ణుడే ఆ భగవంతుడే జగద్గురు, ఆ భగవంతుడే ఆది గురువుగా ఉన్నటువంటి వాడు. సో ఆయన నుండి ఆ తర్వాత పరంపరలో వచ్చినటువంటి బ్రహ్మ ద్వారా నారదుడు ద్వారా వ్యాసుడు తర్వాత పరంపరలో ఈ ఇస్కాన్ అంటే వైష్ణవ సాంప్రదాయంలో, ఆ బ్రహ్మ సాంప్రదాయంలో మనకి ఇప్పుడు శ్రీల ప్రభుపాదుల వారు ఆ గురు పరంపరలో ఉన్నటువంటి వారు. సో కాబట్టి ఆయన ఇచ్చినటువంటి ఆయన బోధనల ఆధారంగా ఉన్నటువంటి వాటిని మనం చూస్తూ ఉన్నాం. అదే కాకుండా ఇక్కడ భగవంతుడు ఆయన ద్వాపరయుగంలో కృష్ణ అవతారం తీసుకున్నప్పుడు తాను కూడా ఆచరించి చూపినటువంటి సాందీపుని ముని దగ్గర ఆయన ఆశ్రయంలో చేరి ఆయన కూడా ఆ జ్ఞానాన్ని అంటే గురువు ద్వారా విద్యలు నేర్చుకున్నటువంటి వాడుగా, అంటే మనకు మార్గదర్శకులుగా ఉన్నటువంటి వాడు. మహాత్ములు ఏదైతే ఆచరిస్తూ ఉంటామో సాధారణ జనులందరూ కూడా దాన్నే ఆచరిస్తూ ఉంటుంటారని చెప్తారు. సో మరి అటువంటి ఆ భగవంతుడు ఆయన కూడా అవతారం తీసుకున్నప్పుడు ఆ గురువుని ఆశ్రయించి గురువు ద్వారా ఆది గురువు అయినటువంటి ఆయనే గురువుని ఆశ్రయించి ఆయన ద్వారా నేర్చుకున్నటువంటి వాడు. మరి ఇక్కడ మరలా కొన్ని మనం ఈ శ్లోకాల్లో చూసినట్లయితే మరి ఆ గురువు ద్వారా అంటే ఆ గురు శిష్య పరంపరలో ఉన్నటువంటి గురువు ద్వారా పొందినటువంటి జ్ఞానం యొక్క మహిమలను మనం ఇక్కడ మనకి ఆయన తెలియచేస్తూ ఉన్నారు 35వ శ్లోకం నుండి. అందులో ఆ గురువు ద్వారా పొందినటువంటి జ్ఞానం ఏదైతే ఉందో అది మళ్ళా మనల్ని ఈ భ్రమలో పడనివ్వదు, అంటే మాయలో పడిపోకుండా చేస్తుంది అని చెప్తారు. యజ్ఞాత్వాన పునర్మోహం ఏవం యాస్యసి పాండవ ఏన భూతాన్యశేషేణ దక్ష్యస్యాత్మన్యతో మయి. ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఓ అర్జున, పాండవ అంటే ఇక్కడ అర్జునుడిని, ఓ అర్జున, ఆత్మదర్శి అయిన మహాత్ముని నుండి నిజమైన జ్ఞానమును పొందినప్పుడు ఆ జ్ఞానముచే సమస్త జీవులు పరమాత్ముని అంశలని అనగా నాకు సంబంధించిన వారిని గాంచగలుగుట చే నీవు తిరిగి ఎన్నడునూ ఇట్టి మోహమునకు గురి కావు అంటూ ఆయన చెప్తున్నారు. అంటే ఆ ఆత్మదర్శి అయినటువంటి గురువు నుండి మహాత్ముని నుండి పొందినటువంటి నిజమైన హరే కృష్ణ ఆ నిజమైనటువంటి జ్ఞానం ఏదైతే ఉందో ఆ జ్ఞానము ద్వారా ఈ సృష్టిలో ఉండేటువంటి జీవులన్నీ కూడా పరమాత్ముని యొక్క అంశలే అని తెలుసుకోగలుగుతారు అని చెప్తున్నారు. మరి అలా తెలుసుకున్నటువంటి వాడే, అంటే అన్ని జీవులు కూడా పరమాత్ముని యొక్క అంశాలుగానే భావించగలిగినప్పుడు అన్ని జీవులలో కూడా పరమాత్ముని దర్శించగలిగినటువంటి వారు
తిరిగి మోహానికి గురి అయ్యేటువంటి అవకాశం లేదు అని చెప్తూ ఉన్నారు ఇక్కడ. అలాగే ఇంకా గురువు నుండి పొందినటువంటి జ్ఞానం యొక్క మహిమలను ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. అంటే ఆ గురువు ద్వారా పొందినటువంటి జ్ఞానము ఇంతకుముందు చెప్పినటువంటి శ్లోకం ద్వారా ఇక మరలా భ్రమకు గురి కాకుండా చేస్తూ ఉన్నట్లుగా చేస్తుంది అన్నారు. అంటే మరలా మోహానికి గురి కాకుండా చేస్తుంది అని. అలాగే ఇంకా చెప్తున్నారు, గురువు ద్వారా పొందినటువంటి ఆ దివ్య జ్ఞానం ఏదైతే ఉందో అది కష్టాల సాగరాన్ని దాటించి వేస్తుంది అని చెప్తున్నారు. అపిసేదసి పాపేభ్య సర్వేభ్య పాప కృత్తమః సర్వం జ్ఞాన ప్లవేనైవ వ్రజినం సంతరిష్యసి అని చెప్తున్నారు. అంటే ఇక్కడ చెప్తున్నారు, ఒకవేళ నీవు పాపులందరిలోనూ పరమ పాపిగా భావించబడినను అని చెప్తున్నారు ఇక్కడ. ఒకవేళ నీవు పాపులందరిలోనూ పరమ పాపిగా భావించబడినప్పటికీ సర్వం జ్ఞాన ప్లవేనైవ వృజినం సంతరిష్యసి అంటే దివ్య జ్ఞానము అనేటువంటి పడవయందు స్థితుడవైనచో ఈ దుఃఖ సముద్రమును దాటగలుగుతావు అనే కష్టాల సాగరం ఏదైతే ఉందో, ఈ దుఃఖ సాగరం ఏదైతే ఉందో దీన్ని దాటగలుగుతావు అని చెప్తున్నా. అంటే ఆ శ్రీకృష్ణుని యొక్క కృష్ణ చైతన్యంలో కృష్ణుని సంబంధంలో తన సహజ స్థితిని సక్రమంగా తెలుసుకోవడం ద్వారా, అంటే గురువుని ఆశ్రయించడం ద్వారా మన యొక్క సహజమైనటువంటి స్థితి ఏమిటి అనేటువంటిది మనం తెలుసుకోగలుగుతామని చెప్తున్నారు. తద్వారా అంటే ఆ పొందినటువంటి దివ్య జ్ఞానం ఏదైతే ఉందో ఆ దివ్య జ్ఞానము అనేటువంటి పడవలో మనం స్థిరంగా ఉన్నట్లయితే, ఒక సముద్రాన్ని దాటాలంటే ఏం కావాలి మనకి? ఉట్టిగా మనం నడుచుకుంటూ సముద్రంలో వెళ్ళిపోలేము, ఒక పడవ లాంటిది కావాలి మనకి. సో కనుక ఆ పడవలో మనం స్థిరంగా ఉండాలి. మరి ఏమిటి ఇక్కడ మన జీవిత సాగరంలో మనకు ఉండేటువంటి పడవ ఏంటి అంటే దివ్య జ్ఞానం. ఆ జ్ఞానాన్ని, భగవంతుని యొక్క జ్ఞానాన్ని పొంది ఆ భగవంతుడి జ్ఞానంలో స్థిరంగా ఉన్నట్లయితే ఈ సంసార సాగరాన్ని, దుఃఖ సాగరం ఏదైతే ఉందో, ఈ కష్టాల సాగరం ఏదైతే ఉందో దానిని సులభంగా దాటిపోగలము అని చెప్తూ ఉన్నారు. యతైతాంసి సమిద్ధోగ్నిః భస్మ సాత్కురుతే అర్జున జ్ఞానాగ్ని సర్వకర్మాణి భస్మ సాత్కురుతే తథా. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, మండే అగ్ని కట్టెలను బూడిద చేసినట్లు జ్ఞానాగ్ని కూడా భౌతిక కర్మల నుండి జనించే ఫలాలన్నింటినీ భస్మము చేస్తుంది అని చెప్తూ ఉన్నారు. సో అంటే ఇక్కడ ఆ గురువు నుండి పొందినటువంటి జ్ఞానం ఏదైతే ఉందో ఆ జ్ఞానము అన్ని పాపపు ప్రతిచర్యలను దాటిస్తుంది అని చెప్తున్నారు. అంటే వాటి ఆ బంధనాలేటిని కూడా మనకి కలగకుండా ఆ గురువు ద్వారా పొందినటువంటి జ్ఞానం తెలియచేస్తుంది అని చెప్తున్నారు. ఎలా అంటే ఒక మండే అగ్నిలో కట్టెలను పడేసామనుకోండి, ఆ కట్టె అంతా కూడా మండి భస్మం మిగిలిపోతుంది, బూడిద మిగులుతుంది మనకి. సో అలాగే మనలో ఉండేటువంటి ఈ భౌతికమైనటువంటి కర్మలన్నింటినీ కూడా ఆ కర్మల ద్వారా లభించేటువంటి ఫలాలు ఏవైతే ఉన్నాయో అవి మంచి ఫలాలైనా చెడు ఫలాలైనా వాటన్నిటినీ కూడా మనం జ్ఞానాన్ని పొందినట్లయితే ఆ జ్ఞానము అనేటువంటి అగ్నిలో అవన్నీ కూడా భస్మమైపోతాయి అని చెప్తారు. అంటే ఆ బంధనాలు ఏవి కూడా మనల్ని పట్టుకోవు అని చెప్తారు. అంటే సుఖాలు కానీ నష్టాలు కానీ ఏవి లేకుండా శాశ్వతమైనటువంటి భగవంతుని యొక్క ధామాన్ని చేరుకునే విధంగా ఆ గురువు ద్వారా పొందినటువంటి జ్ఞానం మనకి కలగజేస్తుంది అంటూ తెలియజేస్తున్నారు. మరి ఈ దివ్య జ్ఞానం గురువు ద్వారా పొందినటువంటి ఆ జ్ఞానం ఏదైతే ఉందో అది పవిత్రమునర్చే, అంటే ఈ బంధనాలన్నిటి నుండి కూడా బయటపడేసేటువంటి జ్ఞానంగా చెప్తున్నారు. నహి జ్ఞానేన సదృశం పవిత్రమిహ విద్యతే తత్స్వయం యోగ సంసిద్ధః కాలేనాత్మవినాశనం.
ఆత్మని విందతి. ఈ జగమునందు ఆధ్యాత్మిక జ్ఞానము వలె పవిత్రమైనది మరియు మహోన్నతమైనది వేరొక్కటి లేదు అని చెప్తున్నారు. సో ఆ భక్తి భావన అనేటువంటి జ్ఞానం ఏదైతే ఉందో అది దానంతటి పవిత్రమైనటువంటిది, మహోన్నతమైనది వేరొకటి లేదు అని చెప్తున్నారు. సకల యోగముల పక్వ ఫలమైనటువంటి ఆ జ్ఞానమును భక్తి యోగాభ్యాసమునందు పరిపక్వతను సాధించిన వాడు కాలక్రమమున తన యందే అది అనుభవించును అని చెప్తున్నారు. అంటే ఆ దివ్య జ్ఞానాన్ని గురించి మాట్లాడినప్పుడు ఆధ్యాత్మిక జ్ఞానం దృష్ట్యానే మనము దాన్ని ఆస్వాదిస్తాము అని చెప్తున్నారు. నిజానికి దివ్య జ్ఞానవంతులైనటువంటి వారు ఆ విశుద్ధమైన అంటే దానికంటే విశుద్ధమైనది వేరేది లేనే లేదు అని తెలుసుకోగలుగుతారు అని చెప్తారు. మనలో ఉండేటువంటి అజ్ఞానమే మనల్ని ఈ బంధనాలలో కలగజేసేటువంటి, ఈ జనన మరణ చక్రాలలో కలగజేసేటువంటిది మనలో ఉండేటువంటి ఆ అజ్ఞానము అనేటువంటి అంధకారం ఏదైతే ఉందో అది మనల్ని ఆ చీకటిలో బంధించి వేస్తూ ఉంటుంది. సో కనుక ఆ భగవంతుని జ్ఞానాన్ని పొందడం ద్వారా ఆ జ్ఞాన అగ్ని మనలో ఉండేటువంటి ఆ అంధకారాన్ని అంతటినీ కూడా తొలగించి వేస్తుంది. సో ఎందుకంటే మన చుట్టూ అన్ని విషయాలు ఉన్నప్పటికీ కూడా మనము చీకటిలో ఉండిపోయినప్పుడు, అంటే అజ్ఞానంలో ఉండిపోయినప్పుడు, చీకటిలో ఉన్నప్పుడు మన చుట్టూ వస్తువులే ఉన్నా కానీ ఏది మనకి కనిపించదు. అలాగే మనం అజ్ఞానంలో ఉన్నప్పుడు మనకి ఈ ఆధ్యాత్మిక విషయాలు ఏవి కూడా మనకి అవగాహనలోకి రావు. సో తద్వారా మనము ఆ అజ్ఞానంలో ఉండిపోయి ఈ జనన మరణ చక్రాలలోనే కొట్టుకుంటూ పోతూ ఉంటాం చెప్తాం. మరి ఎవరు ఈ దివ్యమైనటువంటి జ్ఞానాన్ని సాధించగలరు అనేటువంటి విషయాన్ని ఆయన మనకి ఇక్కడ తెలియచేస్తూ ఉన్నారు ఈ శ్లోకంలో. శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియః జ్ఞానం లబ్ధ్వా పరం శాంతి మచిరేనాధిగచ్చతి. ఇంకా చెప్తున్నారు ఆయన, దివ్య జ్ఞాన తత్పరుడై శ్రద్ధ విశ్వాసాలు కలవాడు, తమ మనో ఇంద్రియముల నియంత్రణ అభ్యాసం చేసిన వారు దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందుటకు అర్హుడగును అని చెప్తున్నారు. మరి ఇటువంటి శ్రేష్టమైన అలౌకిక జ్ఞానంతో వారు అతి త్వరగా శాశ్వతమైన పరమశాంతిని పొందుతారు అంటూ తెలియచేస్తున్నారు. అంటే ఆ భగవంతుని దృఢంగా విశ్వాసించేటువంటి ఆ శ్రద్ధావంతుడైనటువంటి వ్యక్తి చేత ఆ కృష్ణ భక్తి భావనలో నీ జ్ఞానం ఏదైతే ఉందో ఆ జ్ఞానాన్ని పొందగలుగుతారు అని చెప్తారు. సో అది మరి ఆ కృష్ణ భక్తి భావనలో పనిచేయడం ద్వారా, కేవలము కృష్ణ భక్తి భావనలో పనిచేయడం ద్వారానే అది లభిస్తుంది అని చెప్తారు. అలాంటి ఆ దివ్య జ్ఞాన తత్పరుడై శ్రద్ధా విశ్వాసాలు, నమ్మకము విశ్వాసాలు అనేటువంటి చాలా ఇంపార్టెంట్ భక్తులు అని చెప్తారు. సో అటువంటి వారు తమ మనసుని ఇంద్రియాన్ని నియంత్రణ అభ్యాసం చేసి ఆ ఆధ్యాత్మిక జ్ఞానాన్ని పొందడానికి వారు అర్హులవుతారు అని చెప్తున్నారు. అటువంటి ఆ జ్ఞానాన్ని పొందినటువంటి వారు శాంతిని పొందుతారు అని చెప్తున్నారు. అంటే ఆ కృష్ణుని యందు శ్రద్ధ కలిగిన వాడు, ఇంద్రియాలను నిగ్రహించేటువంటి వ్యక్తి శీఘ్రమే ఆ కృష్ణ భక్తి భావనలో జ్ఞానం సులభంగా పొందుతాడు అని, తద్వారా సులువుగా పూర్ణత్వాన్ని పొందుతాడు అని తెలియచేస్తున్నారు. మరి ఎవరు ఆ దివ్య జ్ఞానాన్ని పొందలేరు అనేటువంటి, ఆ భగవంతుడి యొక్క జ్ఞానాన్ని పొందలేరు అనేటువంటి విషయాన్ని కూడా ఈ శ్లోకంలో మనకైన తెలియచేస్తూ ఉన్నారు. అజ్ఞశ్చ శ్రద్ధదానశ్చ సంశయాత్మా వినశ్యతి నాయం లోకోస్తి న పరో న సుఖం సంశయాత్మనః. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, శాస్త్రాలను శంకించు అజ్ఞానులు మరియు శ్రద్ధారహితులు భగవద్జ్ఞానమును పొందజాలక పతనం చెందుతారు అని, సంశయాత్ములైన వారికి ఈ లోకంలో కానీ పరలోకంలో కానీ సుఖం లేదు అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ శాస్త్రాలను శంకించేటువంటి వారు ఎవరైతే ఉన్నారో, ఈ శాస్త్రాలన్నీ కూడా ఏవో చెప్పబడినటువంటి అనే శాస్త్రాలపైన నమ్మకము విశ్వాసము లేనటువంటి వారు అజ్ఞానులుగా పిలువబడుతున్నారు ఇక్కడ. మరి అటువంటి
శ్రద్ధ లేనటువంటి వారు ఈ భగవద్ జ్ఞానాన్ని, ఈ దివ్యమైనటువంటి జ్ఞానాన్ని పొందలేరు అని, వారు ఈ భౌతికమైనటువంటి సుఖాలు ఏవైతే ఉన్నాయో వీటినే వారు శాశ్వతమైనటువంటి సుఖాలు అనేటువంటి భావనలో ఉండిపోయి ఆ ధర్మానికి హాని కలిగించే విధంగా వారు ఆ వేదాలలో సూచించబడినటువంటి విషయాలను ఆచరించకుండా వారు పతనం చెందుతారు అని, మరి అటువంటి వారికి శ్రద్ధ విశ్వాసాలు నమ్మకం లేనటువంటి వారికి, సో అందుకే చెప్తున్నారు ఆ సంశయాత్ములైన వారు అంటే నమ్మకం లేనటువంటి వారు, శ్రద్ధ విశ్వాసాలు లేనటువంటి వారు ఈ లోకంలో కానీ పరలోకంలో కానీ సుఖం ఉండదు అని చెప్తారు. సో ఇంకా ఈ విధంగా చెప్తున్నారు, యోగ సన్యస్త కర్మాణం జ్ఞాన సంచిన్న సంశయం ఆత్మవంతం న కర్మాని నిబధ్నంతి ధనంజయ. సో ఇక్కడ అర్జున్ని ఓ ధనంజయ అంటున్నారు, అంటే ఆ ధనాన్ని జయించినటువంటి వాడు. సో ఓ ధనంజయ, కర్మ ఫలములన్నింటినీ త్యజించి భక్తి యోగం నందు వర్తించుచు దివ్య జ్ఞానముచే సందేహములను నశించి ఉన్నవాడు, ఆ దివ్యమైనటువంటి జ్ఞానం ద్వారా తనలో కలిగినటువంటి సందేహాలన్నిటినీ కూడా నశింపజేసుకున్నటువంటి వాడు వాస్తవంగా ఆత్మయందే స్థితుడై ఉన్నట్టు వాడు అని చెప్తున్నారు. సో ఇంకా ఈ అధ్యాయం యొక్క చివరి శ్లోకంని ఈ విధంగా ముగిస్తున్నారు, తస్మాదజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం ఆత్తిష్టోత్తిష్ట భారత. కావున అజ్ఞానము వలన హృదయం నందు కలిగినటువంటి సంశయములను జ్ఞాన ఖడ్గం ఛేదించి వేయుము. ఓ భారత, యోగ సమన్వితుడవై యుద్ధం చేయుటకు లెమ్ము. ఎందుకంటే అర్జునుడు మొదటి అధ్యాయం చివరిలో ఆయన చెప్తారు, సో నా వారిని ఇక్కడ ఉన్నటువంటి వీరందరినీ చూడడం ద్వారా, నేను వీరిని చంపుకోవడం ద్వారా ఎటువంటి ప్రయోజనం నాకు కలుగుతుంది, ఎటువంటి సుఖాలను మేము అనుభవించగలము అనేటువంటి భావనలో ఉన్నాడు. ఎందుకంటే ఎవరినో తాను చంపుతున్నాడు అనేటువంటి భావనలో ఉండిపోయాడు. అందుకే నేను యుద్ధం చెయ్యనయ్యా అంటూ అన్నాడు. సో కనుకనే ఆ అజ్ఞానము అనేటువంటి దాని ద్వారానే అర్జునుడిలో కలిగినటువంటి ఆ సందేహాలన్నీ కూడా జ్ఞానం అనేటువంటి ఖడ్గం ద్వారా ఖండించి వేయవయ్యా అర్జున అని చెప్తున్నారు. సో అలా చేయడం ద్వారా యోగ సమన్వితుడవై అంటే భగవత్ సంబంధంలో ఉండడం ద్వారా నీవు యుద్ధం చెయ్యవయ్యా అంటూ ఆయన్ని కార్యోన్ముఖుణ్ణి చేయడానికి ఆ భగవంతుని యొక్క బోధనలు, ఆ భగవంతుని గీత, భగవద్గీత లోని ఉద్దేశం ఇది. ఎందుకంటే నా వారు నేను అనేటువంటి మమకారం కారణంగా నేను మోహానికి గురయ్యాను, నాకు ఏది మంచో ఏది చెడో తెలుసుకోలేకుండా ఉన్నాను అని అర్జునుడు ఆ కృష్ణ భగవానుల వారిని వేడుకొని ఆయనకి శరణజొచ్చుతాడు. సో తద్వారా భగవద్గీత ప్రారంభమైంది. మరి అటువంటి ఆ అర్జునుడిని అంటే యుద్ధం చేయడానికి, యుద్ధం ప్రారంభ సమయంలో యుద్ధం చెయ్యను అని కూర్చున్నటువంటి వాడిని కార్యోన్ముఖుడిని చేయడానికి ఆయన బోధిస్తున్నటువంటి బోధనలు, ఎవరినో చంపుతాను అనేటువంటి దానికి 2వ అధ్యాయంలో ఆయన ఆత్మతత్వాన్ని బోధించారు, స్థితప్రజ్ఞుడు లక్షణాలను బోధించారు. 3వ అధ్యాయంలో ఎటువంటి కర్మలను ఆచరించాలి అనేటువంటి విషయాన్ని బోధిస్తూ ఈ 4వ అధ్యాయంలో దివ్యమైనటువంటి జ్ఞానాన్ని పొందడం ద్వారా మనలో ఉండేటువంటి అజ్ఞానాన్ని తొలగించుకోమని ఆ భగవంతుడు బోధిస్తూ మన కర్తవ్యాలను మనం సక్రమంగా నిర్వర్తించాలి అని మనల్ని కార్యోన్ముఖుడిని చేస్తూ ఉన్నారు. సో ఆ భగవంతుని యొక్క ధ్యాసలో నిరంతరము కొనసాగించడానికి అందరూ కూడా జపించండి, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అందరికీ.